ฮอดเข้าไปแล้ว ใกล้จะครึ่งปีแล้ว เดือน 4 เดือน 5 เดือน 4 เดือน 5 มันก็ครึ่งปี เดือน 5 ก็จะเตรียมลงนา เลาะริมฮั้วเฮ็ดไว้ทางด้านนั้น ทุ่งนา อยากหกอยู่แน่ ทางเขาเจ้าปักป้ายก็หกแปน แต่ว่าไปทางตะวันออกก็ยังหกอยู่แน่ เพราะว่าพ่อใหญ่แหล่เน้นแต่ภายใน เห็นแต่ผู้เดียว เราเน้นติดอันตัดหญ้าภายใน หญ้าภายนอกบ่ทันได้เร่งเข้ามา มันมีงานมาหก ก็เลยบ่ทันได้เร่งเข้าไป มีงานรื้อกุฏิ เพราะฉะนั้นพวกไอ้มาออกเฮ็ดงานบ่ทันแล้วก็ไปเร่งซะแล้ว พวกบ่ออกก็จะได้ขึ้นหลังคาอีก ยังหลายอยู่เบิ่งใหม่ มื้อนี้ก็สิไปเอาสันไทอยู่บ้านหนองแวงสักนำจักหน่อย จักแบ่งไปจักสี่ห้าคนอยู่ บ่ทันได้ก็จักข้อมูลคักว่าสิให้เสาให้หยังนำบ่ ไอ้บ้าน มันไปจากบ้านหนองแดง ว่าเดี๋ยวมุงใหม่ๆ อยู่ว่าซั่นเด้ อันนั้นมุงใหม่ก็สิได้โอนค่าใช้จ่ายออกไปอีกอยู่ เมื่อวานก็ไอ้มนต์มาจากกรุงเทพฯ ก็ส่งรถเขาทีแล้วก็มาจัดประตูหน้าต่างขึ้นใส่รถไปส่งแต่เมื่อคืนตั๊ว มันสิ 2-3 ทุ่มสิครับ คุณดอน คุณจันทร์บุญนำ ส่งบ้านฝางมันก็บ่ไกลปานใด คันฮอดขอนแก่นนะ เฮ็ดไปแน่แต่แล้ว เขาเจ้ามีความคิดต่อใส่เขา ก็เขาส่งเสริมเขาเจ้า เห็นว่าแถวนั้นชุมชน ชุมนุมหมู่บ้าน มีแต่หมู่บ้านใหญ่ๆ โดยเฉพาะผู้เขาเจ้าซื้อที่ดินให้นั่นล่ะ เน้นหนัก ไม่ใช่ว่าจะไปเผยแพร่ อยากให้ไปเผยแพร่ มีอยู่วัดก็ได้ ก็อยากได้สายป่า มันหมดไปแล้ว ว่าซั่น สายป่า ที่มียังอยู่แน่ก็คือของวัดพระกรุง ก็ยังบ่ได้เต็มเท่าใดที่บัด ก็มีแน่ที่บัด ค่อนไปหลายแล้วที่ ในนามวัดสาขาวัดพระกรุงซื่อๆ เด้ แนวอื่นก็เปลี่ยนแปลงไปหลายแล้ว ที่พวกเขาได้เฮ็ดได้ทำก็ยึดแนวของพระพุทธเจ้าแน่ ยึดแนวของพ่อแม่พาเฮ็ดพาทำ มากับแนวทางแบบนี้ตั๊ว ก็จะเห็นว่ามันหรูหราฟุ่มเฟือย จังว่าลดหย่อนผ่อนผันได้ออกตนญาติโยมลูกหลาน ไปแบ่งบุญกุศลนำ ตามถือคติวัดถ้ำขามพุ้นแหม แต่กี้แต่ก่อนบ่มีรถมีลา วัดถ้ำขามก็พาป่าดงพงไพรขึ้นมา พวกก็นัดฆราวาสญาติโยมมาเคิ่งทางเด้ นั่น พระก็ลงมาเคิ่งหนึ่ง ออกตนญาติโยมก็เดินทางไปเคิ่งหนึ่ง วัดซุมื้อนี้มันก็สะดวก ส่งถึงวัด ส่งถึงวัดหมดแล้ว หลั่งเข้าไป หลั่งเข้าไป คนใดพ่อแม่ครูบาอาจารย์เพิ่นเคร่งครัด สถานที่ป่าดงพงไพร ยังลำบากกว่าพวกเฮานี่เด้ พวกอยู่นำป่านำดงแหม นั่นน่ะ คันบ่แม่นผู้ใหญ่ไปนำแน่ก็เข้าบ่ได้ซ้ำ โดยเฉพาะซุมื้อนี้ ยังหลายเข้ามา ยังหลายเข้ามา คือวัดบ้านดุงอึ่งจังซี้แหล้ว คันบ่มีผู้ใหญ่ไป โอ้ย พวกอยู่ป่าไม้น่ะ หลั่งลงมา ยากติบข้าวเด็กน้อยพุ้นตั๊ว พุ้น เพิ่นก็ถึงได้หายาก ว่าจะไปหานำป่านำดง สมัยอุดมสมบูรณ์มา มันก็บ่อึด คนให้มา คนให้มา ก็ยังมาลึงคน ก็เลยมาแกล้งคน บ่ย้านคนคือแต่ก่อน แต่ก่อนนี่คนบ่ใคร่ไปใกล้ แต่เราก็มีแต่พระเจ้าพระสงฆ์ไปนี่ โอ้ย มันก็กอกแกกกอกแกกคือปลายไม้พุ้นแหล้ว หาส่องเบิ่งก็เบิ่งยาก มันย้านคน แล้วคนก็หลายเข้าไป หลายเข้าไป ก็หาแนวไปเลี้ยงไปเกียมัน จนว่า ฝ่ายเขาเจ้าดูแลสวนราชอุทยาน ป่าดงพงไพร ปล่อยพระเจ้าไปสงฆ์ไปรบกวนสัตว์ป่าล่าสิงห์พุ้น เพิ่นบัดนี้หลายมาก หลายเข้ามา หลายเข้ามา เป็นช้างกัน ยังปราบบ่ได้คือลิงส่ำเด้ ลิงก็ปราบบ่ค่อยได้ เก็บออกลพบุรีก็สิได้แต่ตัวใดมันสิพอบ่ย้านกรงนั่นแหล้ว ตัวใดย้านกรงก็บ่เข้ามาใกล้ อันนี้ช้างคือกันแหล้ว ก็สิจับไล่หนีมันบ่ไป แล้วก็สิไปจับไป แล้วขึ้นรถขึ้นลาก็ตายเหมือนนึ่งพึ่งพืช ฮ้องร้องกันอยู่สัตว์สงวน เพิ่นว่า โอ้ย สิเฮ็ดจั่งใดล่ะเนาะ สัตว์สารสิ่ง เรื่องสัตว์สารสิ่ง เหตุการณ์บ้านเมืองก็เกี่ยวข้องเข้าไป ทางหน่วยทหาร หน่วยรบ หน่วยอิหยังมันก็บ่ได้อยู่ดีแล้ว ทหารก็ได้ เปลี่ยนชุดนั่น เปลี่ยนชุดนี่ เปลี่ยนชุดนี่ เพิ่นนั่นแผ่เมตตาส่งจิตส่งใจไปแน่แต่แล้ว อันว่าสัตว์ทั้งหลายเพิ่นทุกข์เกิดแก่เจ็บตาย จงได้เสวยผลบุญที่พวกข้าพเจ้าได้บำเพ็ญด้วยกายวาจาใจ อุทิศให้แล้วนั้นเถิด ก็เทศน์ไปให้ลูกให้หลานพุ้นนะ ให้พวกปกปักรักษาบ้านเมืองให้เป็นไปเพื่อความอยู่รอดปลอดภัย ตามหน้าที่ของผู้ปฏิบัติศีลธรรม เพิ่นเรียกว่าน้ำใจแหม อุทิศให้ด้วยน้ำใจแหม ผู้พุ้นก็ส่งให้ พุ้นก็ส่งให้ พระเจ้าคณะจังหวัดสุรินทร์เพิ่นก็ อุบลพุ้นน่ะ เพิ่นก็ส่งเสริมการเฮ็ดถนนหนทางขึ้นไป เพิ่นได้เฮ็ดบ่ได้ คือพระเพิ่นแนวทางอีกนำอีกตั๊ว เพิ่นสิเฮ็ดจั่งใดแล้ว เฮาอยู่ไกล เฮาก็ส่งแต่ปลาร้าให้ เดี๋ยวนี้คือเห็นมิดไปแล้วพุ้นล่ะ นี่มันเขาเจ้าบ่อึดปานใดติ บ่อนนั่นส่งไป บ่อนนี่ส่งไป วัดใหญ่ๆ เพิ่น สายทองเอาไปก็เป็นรถพุ้นตั๊ว แจกจ่ายให้ทหารอีกพุ้นตั๊ว เพิ่นให้กำลังใจเป็นบุญกุศลคือกัน ด้วยอำนาจบุญกุศล ออกตนญาติโยมลูกหลาน แม่ชีแม่ขาว พระเจ้าพระสงฆ์ ออกตนญาติโยมลูกหลาน มาทำทาน ไหว้พระ สวดพระพุทธมนต์ ทำบุญ ใส่บาตร เป็นบุญกุศล บุญกุศลพวกเฮาได้เฮ็ดได้ทำแล้วนี้ บุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ พร้อมสิ่งศักดิ์สิทธิ์ทั้งหลาย จงมารวมกัน จงปกป้องปกปักรักษา ออกตนญาติโยมลูกหลานญาติพี่น้อง แม่ชีแม่ขาว มาเช่ามาสงฆ์ จงมีแต่ความสุขความเจริญ สุขกายสุขใจ หายจากทุกข์โศกโรคภัย การงานจั่งใด การเงินจั่งใด ปรารถนาสิ่งใด โดยเฉพาะในหลักธรรมคำสอนของพระพุทธเจ้า จงตั้งอกตั้งใจ เบิ่งลมเข้าลมออกตามแนวทางของพระพุทธเจ้าแล้ว จงมีดวงจิตดวงใจ ได้เห็นมรรคเห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ในปัจจุบันในชาตินี้เถิด